이것은 황토방입니다. 여기다가 장작을 넣어서 불을 때우면 방이 후끈후끈해집니다. 여기서 식혜도 먹으며 고구마도 먹으며 찜질을 할 거예요. 그가 나무를 자르러 가고 있습니다. 두둥. 사실 한 번도 잘라본 적이 없어. 막 유치원 때 이런 거 나무 자르기 하잖아. 응. 자기도 해봤어? 유치원 때 나무 자르기를 유치원 한다고? 때 이런 통나무에다가 애기들이 이렇게 해가지고 하! 이러고 찍는 게 있어. 나는 그런 거 해본 적이 없는 것 같아. 찍은 게 있어. 사실 안 해봐서 나도 모르겠다. 좀 위험한데? 너무 높은 거 아니야? 어. 이게 뭐고? 오, 드디어. 이렇게 하는 게 맞는 건지 아시는 분? 어. 오, 왜? 우와. 우와, 방금 뭐야? 어디 있어, 벌? 벌? 와, 엄청 컸다. 어떻게 저렇게 새까맣냐, 벌이? 엉성발이. 뭐든 오씨 또 있어. 오씨, 엄청 커. 아니, 너무 커. 어떡할 거야? 나머지 나무에도 있으면 어떡해? 이 안에 벌이 사나 봐. 삐져 나온 애들도 있긴 하네. 아, 그럼 요 걔가 안으로 들어갔나? 그냥 거기서 사나 봐. 살았나 봐. 내가 부신 건 한 톨도 놓지 않겠다. 저 의지. 오. 여기다. 맛있어. 짠. 참치 보소. 안녕. 어머. 어머? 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 들어가기 귀찮아가지고 계속 쳐다보는 거. 할머님께 드리러 갑니다. 할머니. 할머니 주려고. 아이고 자막이도 쌌대. 아이고 자. 뭐래 이거 주워. 위 침전질환 4위 뇌혈관질환